హాయ్ గైస్, బ్రదర్స్ అండ్ సిస్టర్స్ అండ్ మదర్స్ అండ్ పిన్నెలకి అందరికీ నా ఈవినింగ్ శుభాకాంక్షలు. ఏం చెప్పాలో తెలియలేదు, అందుకే సైలెంట్గా ఉన్నాను. సో ఇది కూడా చైనా ప్రోడక్టేనండి. ఇది ఎక్కడి నుంచి, బెంగళూరు నుంచి తెప్పించినట్టున్నాను. నెదర్లాండ్స్ నుంచి వచ్చింది ఇది. కాకపోతే అందరికీ ఒక అపోహ ఉంటుంది కదా, మనం కొంటే రిటర్న్స్ ఉండవు ఏమవుద్దని. కానీ వారంటీ ఉండదు, కానీ రిటర్న్స్ అయితే ఉన్నాయి. ఇది ఏంటంటే కెమెరా లెందీగా ఉన్నప్పుడు దాన్ని వీడియోస్ ఆల్రెడీ ఇది కాస్త నలిగిపోయి వచ్చింది. మరి పనిచేస్తుందో లేదో చూడాలి. ఇది పనిచేస్తుంది అనుకుంటున్నాను. దీన్ని టెస్ట్ చేయడానికి నా దగ్గర ఉన్నది ఒకే సెల్, రెండో సెల్ లేదు. కాబట్టి ఇది కనెక్ట్ పెడతాను. ఇప్పుడు ఇలా పెడితే ఏం జరుగుతుందో చూస్తాను. ఫస్ట్ లెన్స్, డిఫరెంట్ లెన్స్, మనం ఏదైనా వీడియోలు పెట్టడానికి సో సరిగ్గా దీని ప్రాసెస్ ఇదే కెమెరాతో కుదరట్లేదు. మేబీ దీంతో లింకప్ చేసి ఇలా యాడ్ చేసుకుని పెట్టాలి. సో ఈ లెన్స్ లాంగ్లో ఉన్న మన దీన్ని యూజ్ చేస్తాయి. సో ఇలా తీసి ఇలా బిగించుకోవటం, దీన్ని ఇలా పిన్ కనిపిస్తుంది కదా, ఇలా మొబైల్కి హోల్డ్ చేసుకుంటాం. సో లాంగ్లో ఉన్నప్పుడు ఏదైనా యూట్యూబ్లో వీడియోలు పెట్టాలనుకున్నా ఇలాంటికి ఇది బాగా పనిచేస్తుందని ఎక్స్పెక్ట్ చేస్తున్నాము. ఓకే, థ్యాంక్ యూ ఫర్ విజిటింగ్. బాయ్, గుడ్ నైట్.